ด่วน พ่อภู ศรีวิไล ออกมาประกาศให้เอฟซีแฟนคลับทั้งฝั่งลาวฝั่งไทยได้รับรู้กันเนาะ เป้าหมายของท้ายปีนี้ก่อนจะฮอดปีใหม่ พ่อภูจะพาธิดาลาวเดินทางไปมอบเครื่องมอบของที่เมืองนอง สปป ลาว อีกแล้วครับท่าน สบายดีเอฟซีแฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้วคลิปหนึ่ง ช่วงค่อยค่ำยามแลง มื้อนี้นะฮ้อนแฮง ถึงแม้นว่าจะบ่มีแสงแดดหลาย แต่มันก็ฮ้อนอบอ้าวแหมทุกคนเอ้ย อันโตมันมีแดดส่องมานี่ว่าฮ้อนมันยังเอาไคหน่อยหนึ่งเด้ อันโตมันบ่มีแดดส่องแต่ว่ามันฮ้อนนั่นติล่ะ มันรู้สึกทรมานหัวจิตหัวใจอีหลีท่านผู้ชมเอ้ย ได้เปิดแอร์เปิดพัดลมใส่จึงคลายฮ้อนไปนะ มาชมคลิปนี้ก็คืออยากจะนำเสนอ เมื่อประมาณ 44 นาทีที่ผ่านมานี่แหละ เห็นการเคลื่อนไหวของหมู่บ้านศรีวิไลเนาะ ซึ่งเป็นหมู่บ้านน้อยๆ เป็นค่ายเพลงน้อยๆ ของพ่อภู ศรีวิไล ได้ออกมาโพสต์เคลื่อนไหวถึงแผนการในอนาคต ถึงแม้นว่ามื้อนี้พ่อภู ศรีวิไล ก็เริ่มลงมือถ่ายทำเอ็มวีเพลงจำปาบ่ลืมต้น ของน้องธิดาลาวเป็นที่สำเร็จเสร็จสิ้นเนาะ ก็บ่แม่นสำเร็จดอก ลงมือไปแล้ว ถ่ายอยู่เขตสารคาม แต่ว่าเป้าหมายนี่นะ จะไปถ่ายอีก 3-4 บ่อนอยู่ทางฝั่งลาวได้ บ่ว่าจะเป็นธาตุหลวง ธาตุอิงฮัง ธาตุโพน แล้วก็จำปาสัก ทางวัดภู แต่ว่าลงมือถ่ายทำอยู่ที่ทางสารคามสากลเนาะ แต่ว่า 44 นาทีที่ผ่านมานี่ พ่อภู ศรีวิไล มาโพสต์รูปภาพ พร้อมกับเขียนว่า ก่อนปีใหม่ บ้านศรีวิไล จะไปมอบผ้าห่ม อาหารที่เมืองนอง พร้อมกับรองเท้าให้เด็กๆ ว่าซั่นเด้ หนาวนี้พี่ๆ นักฮ้อง จะไปพาม่วนนะครับ แฮชแท็กเมืองนอง หม่องเก่าหม่องเดิมหั่นแหละ แต่บ่ฮู้ว่าสิเป็นหมู่บ้านเดิมบ่ หรือว่าสิเป็นหมู่บ้านใหม่ เพราะว่าชุดก่อนนั่นไปแจกก็ยังบ่ทันทั่วถึงกันเนาะ มันบ่เพียงพอ ตอนนี้พ่อภู ศรีวิไล ได้ออกมาโพสต์เคลื่อนไหวล่วงหน้าแบบนี้ ก็หวังว่าเอฟซีแฟนคลับผู้ที่ใจบุญ ผู้ที่มีเงินมีคำเหลือใช้เหลือจ่าย ผู้ที่บ่ยากบ่จนคือเจ๊บ่าวลาวนี่ คันผู้ใดยากผู้ใดจนแบบซี่ก็มีแต่ส่งกำลังแฮงใจไปให้เอาเด้อ ผู้ใดเหลือกินเหลือใช้เหลือจ่ายก็ละแม่นพากันช่วยสนับสนุนบ้านศรีวิไลแด่ พากันเฮ็ดบุญร่วมกันเนาะท่านผู้ชมเอ้ย เพราะว่าอยู่ทางฝั่งนั้นน่ะ บ่ว่าฝั่งนั้นดอก ทั่วประเทศลาว อยู่เขตภูดอย อยู่เขตบ้านนอก จนก็จนแท้จนว่า ทุกข์ก็ทุกข์แท้ทุกข์ว่า พอยามฤดูหนาวมานี่แหละแม่น โอ้ย เสื้อแร่ตัวเดียว นุ่งฤดูฮ้อนแน่ ฤดูหนาวก็ได้นุ่งตัวเดียวหั่น เอาชีวิตรอดได้จั่งใด ก่อกองไฟนอนหั่นติล่ะ ตอนสมัยข้อยเป็นเด็กน้อยอยู่บ้านนอก ก็ยังไคหน่อยหนึ่งนะ มีญาติพี่น้องอยู่ในเมืองหลวงพระบาง เขาเจ้าก็มีเสื้อเก่า ส่งเก่า เขาเจ้าก็เอาฝากไปให้เฮานุ่ง เฮาก็ได้นุ่งพออุ่นนะ พอบ่ตุยหนาวว่าซั่นซะ แต่ว่าบางครอบครัวก็ตื่นเช้ามาตั้งแต่ 4 โมงเช้าดังไฟผิง จนว่าฮอดกินข้าวสวยนะตอนบ่ายก็ยังบ่ออกจากกองไฟเลย เพราะมันหนาวอีหลีเด้ หนาวอยู่บ้านนอก ก็เป็นตาน่าสงสารอยู่ท่านผู้ชมเอ้ย ผู้ทุกข์ผู้จน มันก็จนอีหลีเด้เนาะ ผู้ใดมีจิตใจใส่ศรัทธา อยากเฮ็ดบุญร่วมกับบ้านศรีวิไล อยากเฮ็ดบุญร่วมกับน้องธิดาลาว ก็สามารถสมทบได้ท่านผู้ชมเอ้ย สมทบได้เด้อ เดี๋ยวนี้หาก็เดือน 8 เดือนสิงหา ก่อนปีใหม่ก็น่าจะแม่นก่อนปีใหม่สากลแหละ ประมาณเดือน 12 นี่แหละ มาเบิ่งว่าปีนี้นี่นะเนาะ จะเป็นปีที่ยิ่งใหญ่บ่ เครื่องที่เอาไปช่วยนี่มันน่าจะหลายเด้ ข้อยว่า น่าจะมีสี่ห้ารถพุ้นแหละ ปีกายนี่มีแต่รถสองคันบ่ มันก็เลยบ่เพียงพอแหมท่านผู้ชม มันก็เลยบ่เพียงพอ เพราะว่าปีกายนี่เป็นปีทดลองเนาะ เบิ่งแล้วก็คือว่าบึดเดียว แต่ว่ามันละสิฮอดฮอบเวียนใหม่แล้วทุกคน เอฟซีแฟนคลับ มันละสิฮอดฮอบเวียนมาถึงแล้ว ก็หวังว่าจะได้รับความสนใจจากแฟนๆ เด้อ เอฟซีแฟนคลับของน้องธิดาลาวก็มีแต่ผู้ร่ำผู้รวยก็หลายอยู่นะ หลายอยู่ บ่ว่าจะเป็นแม่ฮักอยู่ทั้งพ่อฮักแม่ฮักทั้งเมกา คุณป้าคุณลุงคุณน้าคุณอาทั้งแคนาดา ปีกายนี่เพิ่นก็เคยช่วย อยู่ฝรั่งเศสก็มีอยู่นะ เยอรมัน เบลเยียมก็มี ออสเตรเลียก็มา โดยเฉพาะคือคุณลุงคุณป้าอยู่ทางประเทศไทยน่ะ ก็มีหลายคนหลายท่านอยู่ในกระเป๋าหนัก ซึ่งพากันให้มาลัยหลักแสนพุ้นน่ะ การที่พ่อภูกับธิดาลาวจะไปแจกเครื่องแจกของก่อนฤดูหนาวปีนี้ ข้อยคิดว่าคุณลุงคุณป้าคุณน้าคุณอาเนาะ ที่เป็นเอฟซีเจ้าบุญทุ่มของธิดาลาว คงจะสนับสนุน คงจะเฮ็ดบุญร่วมกันในครั้งนี้เป็นแท้แน่นอนล่ะท่านผู้ชมเอ้ย บ่อยากเอ่ยชื่อเพิ่นนะเนาะ คันเอ่ยชื่อเพิ่นแล้วเพิ่นสิลำบากใจเด้เนาะ เอาไว้ให้เพิ่นตัดสินใจเองซะ แต่ว่าทุกคนก็คงจะฮู้แล้วล่ะเนาะ เอฟซีแฟนคลับกระเป๋าหนักของธิดาลาวนี่ มีบ่กี่เท่าใดคนเด้ ถ้าข้อยจำบ่ผิด หนึ่ง สอง สาม สี่ ประมาณสี่ห้าคนนี่แหละ เอฟซีแฟนคลับกระเป๋าหนักอะนะ แต่ว่าเอฟซีแฟนคลับกระเป๋าบ่หนักก็มีหลายเนาะ เคยซัพพอร์ตน้องธิดาลาวเวลาไปขึ้นเวทอกขึ้นเวที ผู้ละ 10 ละ 20 ผู้ละ 50 ผู้ละ 100 ผู้ละ 500 ก็มีหลายท่านผู้ชมเอ้ย งานแบบนี้นี่มันเป็นงานการกุศล บ่จำเป็นเจ้าจะมีเป็นพันเป็นหมื่น ผู้ละ 10 ผู้ละ 20 ผู้ละ 50 บาทก็ได้ ผู้ละเล็กละน้อยน่ะ ร่วมโตกัน มันก็เป็นกองใหญ่ เป็นเงินทุนก้อนใหญ่ เอาไปซื้อไปจัดไปหาท่านผู้ชมเอ้ยเนาะ หรือว่าผู้ใดมีโส้งเสื้อเก่า ก็สามารถไปสมทบได้ได๋ทุกคน โส้งเสื้อเก่าบ่นุ่งแล้วก็บ่เอา โส้งเสื้อขาดเด้อ เอาโส้งเสื้อเก่าที่คนในเมืองเฮาบ่ใช้บ่หยังแล้ว ก็สามารถเอาไปได้ เพราะว่าอยู่ทางบ้านนอกเขาบ่ติบ่หิได้ แต่ว่าคันดีที่สุดก็ได้เสื้อใหม่ให้แหละไปนำกัน จักหน่อยหนึ่งบ้านนี้ได้เสื้อใหม่ บ้านนั้นได้เสื้อเก่า หรือว่าคนนี้ได้เสื้อเก่า คนนั้นได้เสื้อใหม่ มันสิอันนั้นกันเด้ทุกคนเนาะ แต่ว่าก็บ่ฮู้แหละ อันนี้รูปแบบการไปของพ่อภูศรีวิไล เดี๋ยวเพิ่นหากสิมารายงานให้เอฟซีแฟนคลับได้รับได้ฮู้กันอีกเทื่อหนึ่งก็แล้วกันเด้อ รอท่าติดตามข่าวๆ อยู่กับเพจหลักของพ่อภูศรีวิไล หรือว่าสิรอท่าติดตามข่าวๆ จากช่องเจเบาลาวก็ได้ ถ้าเห็นพ่อภูศรีวิไลออกมาเคลื่อนไหวเบิ่งแผนว่าต้องการอีหยังกันแท้แน่ แต่ว่าพ่อภูศรีวิไลมาเขียนอยู่นี่ละมีแล้วนี่ เสื้อผ้าว่าซั่นเด้อ ไปมอบผ้าห่มกับเกิบเนาะ ครั้งนี้มีสองอันหลักๆ คันผู้ใดอยากจะช่วยก็สามารถกิ้งกังไปตั้งแต่เดี๋ยวนี้ แต่เนิ่นๆ เอาไว้เด้อ แต่เนิ่นๆ เก็บหอมรอมริบเทื่อละเล็กเทื่อละน้อย ไปซั่วสิไปฮอดช่วงฤดูหนาวท้ายปีนี้นะ ให้มันได้หลายๆ โลดท่านผู้ชม มันก็เป็นการดีที่พ่อภูออกมาเคลื่อนไหวแต่เนิ่นๆ แบบนี้นะ ปีกายนี่มันบ่ได้เคลื่อนไหวเนิ่นๆ แบบนี้เด้ทุกคน และเป็นปีแรกแด่ การประชาสัมพันธ์คนก็ยังบ่ฮู้หลาย แต่ว่าปีนี้ข้อยคิดว่าคงจะมีคนสนับสนุนหลายอยู่นะท่านผู้ชมเนาะ เอ้า สำหรับคลิปนี้ก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกันเด้อทุกคน ขอคนละหนึ่งไลค์หนึ่งแชร์ เอาบุญแน่ อันนี้คือว่าการสร้างบุญสร้างกุศลร่วมกันได้ คนละหนึ่งไลค์หนึ่งแชร์ แล้วฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีความคิดความเห็นแนวใดเกี่ยวข้องกับเรื่องนี้ก็สามารถคอมเมนต์มาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี